รยากาศมื้อนี้บรรยากาศแบบอยู่สวนกล้วยนะจ๊ะ นี่ก็เอียงข้างมาทางนี้ เฮ็ดไหนบ่ ยังไงอีก นี่ กินนำกันสองคนอยู่สวนกล้วยมื้อนี้ มา นี่ อร่อยอร่อย กินแบบอร่อยอร่อย เอาวางหลุมมันเสียงดัง เอาวางทางหลัง นี่ ตีนไก่ยั่วๆ หุ้ย ฮ้อนๆ กำลังฮ้อนๆ เลยเด้อ จืนมาใหม่ๆ นี่ ป้านี่ ฮ้อน มันฮ้อน แป้งมัน บางอันกินบ่ได้ เพราะว่าแป้งมันใกล้สิหมด มันจืนแล้วก็แป้งมันสิหมด มันก็เลยแบบ เอาออกกัน ฮะ ปรับเบิ่ง เอาแสงขึ้น อันนี้เป็นแสงธรรมชาติ ปรับขึ้นหน่อยนึงอะ อ่ะ อันนี้คือสดๆ เลยจ้ะ มื้อนี้คือวิวสดๆ เลย บ่ได้ใส่กล้องอันในติ๊กต็อก มื้อนี้ใส่กล้องสดๆ บ่สบายเลยเด้อ เสียงมันจะเป็นแบบ ก็บ่อยากกิน ใช่ปะ แจ่วพันท้าย จริงๆ แล้วมันต้องเอาแจ่วน้ำจิ้มไก่ ตอนแรกว่าสิเฮ็ดกินอยู่เฮือน แต่ว่ามันเสียงดังโพด ก็เลยว่ามากินอยู่สวนดีกว่า มื้อหน้ามันจะถ่ายระยะทางมาสวนกับเวลาเฮ็ดแล้วก็มากินแล้วนะ ให้ทุกคนเบิ่ง มื้อนี้มันใส่กล้องหน้าเด้อ เพราะว่าบ่ได้เอาขาตั้งกล้องมา บ่ได้เอาขาตั้งกล้องมา ก็เลยแบบ นั่นนู่นนี่ หลายอย่าง ก็เลยว่าเอากล้องหน้า โอเค หนูฉันนี่ก็เลยหนัก เดี๋ยวนี้ยังมีแสงอัน เอาเป็น มันจะตก หึ มันจะให้อะ ตะเว็นพร้อมตกดินแล้ว ว่าสิไปกินแคมหนองนะบ้า มันบ่ค่อยมีแสงหรอก เดี๋ยวนี้มันยังมีแสง เพราะว่ามันเป็นต้นกล้วย ไอ้ต้นกล้วย นี่ต้นกล้วย แล้วอันนี้มันเป็นตะเว็น มาเด้อ พ่อแม่พี่น้องปองปายทุกผู้ทุกคนกินนำกันเด้อ กล้องมันยิ่งก่อนก็ได้ อ่ะ ฮะ แปรงติดผม อ๋อ โอเค มันแปรงผม แม่นออก แต่แปรงกรอบ อ่ะ กินแล้วมันติดผม นี่ มันก็กรอบอยู่ ทุกคน แต่ว่าแป้งมันพร้อมสิหมดอ่ะ แป้งอันนี้น่ะ ข้อดีของมันคือบ่อมน้ำมัน บ่อมน้ำมันเลย ไม่ต้องปรุงหยังเลย หึ ไม่ต้องปรุงหยังเลยก็แซ่บ บ่ปรุงหยังเลย แล้วก็บ่อมน้ำมันอีก มาเด้อ แซ่บๆ กินแบบนี้แมงวันมาเทื่อโต แต่ว่าคันกินตำมันนี่มาเป็นฝูง หยัง แมงวัน บ่ต้องชิมตำนี่ หมด แม่นหมด น้ำจิ้มนี่มีเหรอ น้ำจิ้ม มาม่า เนี่ยนี่ ฮะ เนี่ยนี่อ่ะ นี่วันเนี่ยอีกกลับแล้ว เนี่ยนอนนี่ ฟิลทำ อ่ะตุ๊ด จังอึ่ง เขาบอก อึ่งเสือ ตัวนึง กินยังไม่ทันอ่ะ มันเข้าของจ้ะ แบบนี้ไง เขาแบบ กะปิก็กินทันอ่ะ มันหมดแล้ว เออ จะเดี๋ยวท่านจะใช้อะไร มันมดมาขึ้นตัวหั้น นั่น ตาเบิ่งดิบอ่ะ โอ้ ก็ใครเข้าใคร เรียบอ่ะ มันหักท้องอ่ะ หักแล้ว ถ้าสิลิบก็ได้เดินไป มันบ่แม่นว่าหักอ่ะ มันตัดอ่ะ อ๋อ มันจิกออก นี่ วันนี้ไง คือขาไก่ นี่ ฮิบกิน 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 เอา ตัวก็กิน ตัวก็ปีนหน้าทาง เอาน้ำจิ้มเนี่ย มันตกทางคลิกแน่ สองตอน ตะเวนตก หึ ตะเวนตกเอาให้กิน ตะเวนตกดีละ แสงหมดละ แสงธรรมชาติ ถ้าว่ามาเช้ากว่านี้มันก็ฮ้อนอะ มันมาเช้าเลย เขาก็มาเช้าแล้ว แต่ว่าเขาจีนมันตุน มันใช้เวลา บ่กินน้ำมัน มึงเอาจากกอมา นี่เจ้าก็ เช็ดตัวเอง ไปดิ อร่อยอ่ะ ถ้ามันมีน้ำจิ้มไก่มันยิ่งจะอร่อยมาก เอากินจักตีนละ ซ่อน บ่กินจักตีนดอก ยังกินตีนเดียว ตัวดีโยนไปพุ่นตีนหนึ่ง ถ้าแบบ ต้องตีน เออ อ่ะ กินสามตีนนะ มึงอยากให้เห็นอัน ปิ๊ก เออ ขาไก่หั่น น่องไก่หั่น ขาไก่ กรอบเนาะ กับต ำ บ่ เอาวันจืนให้อีหล่ากินอยู่หั่นน่ะ อ๋อ กรอบเนาะ แกงมันได้เหรอ เอาอะไรปรุงหน่อยไหม ไม่ได้ปรุงคือกัน ผักสด ๆ นักเป็นอย่างบ่เอาวันจืนค่ายเลย แต่แป้งมันแพงเนาะ แม่ อันนี้อายลองซื้อๆ นี่ น่าเอาไปซื้อได้ จื้อ จืนกินได้อยู่ จืนค่ายไปเลย เบิ่งลิป ห้ามเช็ดตัวเอง อ้ายยังบ่ได้เช็ดหยังเลย เช็ดฟัน ขาเขียว อีเช็ดเห็นยังบ่ได้กระจือคือเก่า อ่ะ ยายๆ เดี๋ยวก็บ่ได้กินละ ยังไงอะ นี่หมดละ ชิกินมันบ่หมดก็แจ่วได้ มันอยู่ในนี้ อ๋อ มันยังหอก หอกอีก มันเป็นไง แต่เป็นอีกน้อยหนึ่งสิตกดินละสุเจ้า ค่อยซูมให้เบิ่ง มันบ่ตกดิน มันรับยางพารา อ่ะ มันบ่ตกเถื่อ มันรับยางพารา มันรับต้นยาง มันก็สิมืดแล้วเด้อ ไม่เข้ามาเลย ตกไปแล้ว เป็นอย่างอ่ะ มาหักหนึ่งตั้งแต่ตอนลูกคุณ เอาไปถ่ายในติ๊กต็อกป่ะ โอเค โอเค บ๊ายบาย บาย หน้ามากินใหม่